各位乡亲大家好，又来到天堂的时间呢。我是王正祥，一片的潘先生，一片的蔡先生。今日教大家人的认同呢是刺激导演，请乡亲呢共下来天堂一下。今日教大家人的通常呢是非常功法，抱转击髓。首先呢，我哋两只手表上呢，两只脚打以肩头同法，过来我哋呢双手好打开来，好两片伸长来，拿尾向前好。向前拿好的呢，我哋呢骑啦下坐下去，对我哋呢手节呢手棍呢送上去，送喺到我哋呢下最硬嘅。头拿上去，过来咧手棍标下来，标到胸前哈。过来我哋头拿开一转，头拿转的时间呢，对我哋呢将近向前转，将近转后呢，到我哋呢向前转，向前转后呢，对我哋腰骨转，转下来对我哋骑啦下标上来，亲下去。亲下去过后，眼神标上来，转来到前面。过来我哋呢前面个我哋呢眼神的重心移到左边。以后呢，我哋眼神天天嚟上来，对腰位上，对向前，向前上起来呢，上去到我哋呢肩头上。我哋呢眼珠看到我哋呢腳掌嘅過後呢，我哋對肩頭天天嚟墊上來，墊呢到正面，正面過後呢，我哋呢手節呢手棍再送上來，送去到下最硬嘅，我哋呢手棍標下來。標到向前，過來我哋呢將肩頭拿轉對左邊，將肩頭拿轉後呢，我哋呢肩頭轉，肩頭轉後我哋呢向前轉，過來我哋呢腰骨轉，騎啦下標上來，下去，墊呢到頭線。好，可以停一下。我哋呢眼神重新個揾緊另一邊，眼神呢我腰骨轉，向前轉，肩頭轉，轉呢到我哋呢眼珠看得到我哋呢後腳掌過後，對我哋呢肩頭扭向起來。然後到正面，雙手再送上去，雙手標下來疊喺向前哈，也是這個人左邊右邊做下來，下轉暗數，雙手標上來，也係右邊。而家呢，我哋做呢係左邊，左邊呢同樣雙手打開來。對左手壓向起來，兩隻手拿尾向前行，同樣我哋呢手棍呢送上去，手棍疊喺向前行，我哋呢頭拿係我嘅單行，過來頭拿將緊轉，頭拿將緊轉後誒肩頭轉。肩頭轉後係腰骨轉，腰骨轉後我哋騎啦下標上來親下去，親下去過後我哋呢眼神標上來不一定呢到前面，也可以稍微調一下，好，停一下，再穩偏，腰骨先向起來。向前向後不轉的時間再向一些向回來，肩頭轉的時再轉一些，
我哋呢眼珠看到脚掌的时节，对我哋的肩头扭放起来，扭到正面，手棍再呈上去，手棍标下来，给我哋稳片对右片下来，钢筋线对右片下来，钢筋转头拿转，肩头转，胸前转。腰骨转，卡拉下标上来，到下摆，眼神标上来，到前面，等它转来到另一边，腰骨转，放一些，胸前转，放一些，肩头转。过来呢，我哋对肩头眼珠看到后脚掌过，我哋呢肩头转放起来，眼神摆出来，手节再松上去，手节调摆到胸前，标开到胸前哈，我哋手把子下嘴咁打数，松数再慢慢来标下来。也係我哋呢抱轉脊髓，過來呢分解動作嘅時間呢，注意時間後，我哋按呢呢時間有人會嚟得到呢結唔怕，注意喺我哋手上嘅嘢時間，錯唔去按個唔怕，我哋都標按呢好嘅，標下去我哋你按呢嘛唔怕，你唔多按呢，我哋按呢也冇相關，譬如我哋轉下去嘅時間，唔好按呢樣，我哋按呢轉，好。我哋呢眼神僵緊，當我哋下去時節，一定要對我哋呀，好卡拉下時節，對卡拉下插下去，插喺到中間嘅時節，注意哦，一般我哋到中間嘅時節，我哋呢頭腦係向下擺，有人話按呢，做中間話按呢，按呢我哋呢僵緊會插到，唔對吼，所以我哋呢僵緊要變鬆來。穩片的時間呢，提我點呢都按嚟好嘅時間，提一點，我哋呢一隻腳變鬆咧，七條係鬆咧，重量第一隻腳，點呢按嚟好嘅時間，注意嚇，唔好七條，唔好停到嚟按嚟轉咯，按嚟我哋呢腳七條也會舒爽，我哋呢七條，呢叫做強有一寸對我哋呢腳趾，所以第一轉嘅時間，我哋按嚟轉嘅時間。眼珠看到我哋呢喺腳掌嘅時間，我哋呢眼神好，往底下一片。扭紅嘅時間，注意有人話你啊，按你唔係唔望，按你會撞到呢，會撞到我哋一條近路，我哋一條近路唔係按你紅嘅，我哋一條近路會綁到，所以我哋要注意提防到，我哋按你紅嘅時間，我哋對下肩頭紅。對下肩頭扭放起來，一節一節扭放起來，扭到眼神出來，我哋呢數節送上去過後，數節標下來，標下來我哋呢下載眼，比如講我做一片，我唔想做，我兩片攏做過，我一下來，我對下載眼數下來，送數再標下來。又在另一片放起來，另一片放來的時間，我哋呢數同樣也放起來，你哋到向前，向前過後呢，我哋注意嚇，一天思維咪要放下去，放下去過後呢，我哋呢手棍送上去，送上去過後，我哋標上來，我哋轉的時間嚇。僵緊要旋轉，有冇？唔係你啊，按你我哋啲僵緊會舒爽嚇，僵緊頭腦轉，轉過後嗱嚟，嗱我哋啲腰骨轉，腰骨轉起來，落對我哋卡拉下去，下去過後我哋啲腰骨變上來，到前面，嗱坐到廣告嘅，我哋啲頭腦冇按嚟，我哋啲頭腦變上來。變上來過後，我哋轉的時間向另一邊，
延伸一些些吼，再一些些到我哋呢，沿住看到我哋呢后脚掌，那对我哋呢肩头向松向起来。今天呢，做连续动作，抱转击髓。初到嘅動作詳情記得咧冇？喺記得呢，停頓嚟做，接下來我哋揾新嘅動作嘅哦。今日教大家嘅動作呢係旋轉乾坤，旋轉乾坤呢，同樣我哋首先呢雙手變下來，兩隻腳打開來，從肩頭臀發，過來我哋正向嚟時間，記得我哋呢手壓向起來，手壓向來有分咯。乾坤數，讓數字數下邊呢係坤數，數字扭上去呢係乾數，哈，乾坤數嘅時間，我哋對下嘅數巴掌，哈，數字扭下嘅地方交叉，那麼向前哈，注意我哋呢數線嘛哈，到底向落邊，我哋數節送上去。數節標下來嘅時節，我哋呢雙手反掌，嚟對我哋向前，我哋下咗眼停頓嚟下來，雙手標上來，標呢到我哋呢本能前方，本能前方講我哋呢雙手拿到我哋呢下肢骨方，兩隻手伸出來，送出去。記得啦，一個數字向下邊，一個數字扭上來。今日我哋轉腰骨嘅時間呢，將我哋呢數字扭下嘅地方，嚇轉對我哋企啦下腰骨轉嚟到我哋向下，我哋呢左右手疊喺向前嚇，左手變喺後邊，兩隻手同樣交彎，送出來。冇翹樣嘅地方都講啊，我哋呢數一個向下邊，一個數字扭上去，再向後邊，向右邊嘅後邊，再轉對後邊腰骨轉，左手疊喺向前行，右手疊喺本能行，兩隻手交彎，右手喺前面，左手喺後邊，兩隻手上下拿出去，拿出去過後，啊，但係腰骨變上來。腰骨變上來過後，我哋記得咯，我哋呢數字向下邊嘅地方，對我哋呢腕關節呀，吸到肩頭上，對我哋呢一隻數字扭上嘅地方呢，對肩頭上送出去，到我哋呢數字上扭下來過後，我哋對一隻嘢時間，我哋呢數再對左邊拿上去來，
南要向前方，南要向前方，讲我哋咧树棍再送上去，树棍调要向前，我哋咧树把状反状下做岩树，慢慢地变上来。变喺到后背，我哋树较前头，顶我哋咧本来前方，两只树仔送喺到下一骨方，两只送左右两片送出来。送出来过后，伊同样哦，我哋咧树枝一个向东方，一个向东方，一个下背，一个东方。我哋一转左片的时间，记得我哋一向树把状，树枝向下背贴片转，转嚟一对我哋咧腰骨转。转的时间，我哋树枝向下背的地方呢，哈，调要向前方；树枝向东方的调要本来方，两只树高弯。有树伫前面，我哋送出去的时间，我哋咧树心咧树，讲我哋咧树枝爱向下背，左树枝爱向东方，再向左片的后背顶过去，再树心调要到向前腾本来方，两只树在高弯，再两只树存长。腰骨变上来，伊都归到正面来。树枝向下背呢吸起，吸要到肩头。对肩头方一片的树枝鸟方容易来一片的起头跳出去，转来到我哋的树枝向下背也系起头跳出来。过来呢，我哋继续做的时间呢，同样我哋两只树在高啊。南要向前方，再送上去，变下来，哈，变下来，我哋咧树天天嚟变下来。今日咧也同大家人分解通作嘅时间，要注意嘅地方，注意嘅地方咧都係我哋树拿放起來嘅時間，一天一個係樹枝嘅方咧，一個樹枝啊，我哋一放起來嘅時間，安尼拿嘅時間一天啊對一片吼。一片安尼，南要到向前方的时间，我哋咧树心拢朝落背，树棍上去的时间，我哋咧树棍变喺到向前方的时间，记得哦，我哋咧树棍变喺向前方，我哋咧腕关节两只树呢，向右一转，转咧到我哋咧对我哋咧好肩头一片，再慢慢地变上来，变下来过后，我哋咧树。同样，当我哋咧本能性，我哋两只手送出去的时间，一个系扭出来，一个系扭放起来，安尼两只手送出去。所以有分阴阳树，所以阴阳树呢，一个向下背系困，树枝向东方的系阳，所以看困的时间，吼，我哋做的时间，一天眼神向树心。树枝向下背的地方转，转的时间要注意哦，我哋一只腰骨要转，唔安尼哦，哈，我哋腰骨转，转过后呢，我哋咧树呢跌要到向前方，两只树高弯，送出去的时间，我哋树哈同样有分，树枝下背同树枝伫东方，在向后背时间要注意的地方都硬脚唔好脚趾。唔好停顿嚟转，啊，腳趾唔好停頓嚟轉，我哋膝頭唔好停頓嚟轉，一樣轉，對我哋咧腰骨轉，肩頭邊上嚟腰骨轉，轉過後呢，我哋咧數那數喺度向前行，兩隻手在搞彎，送出去，送出去嘅時間，一個向東方，一個向下背，啊，向下送出去。眼神在變上來，過來我哋做乜個講吸氣呢？因為我哋對一片的時間係樹枝，好腕關節樹枝扭放起來，吸不到肩頭上。對一片的時間呢，我哋咧樹枝要向下彎，對我哋咧肩頭送出去的時間，我哋咧膝頭要跳出來，好，都要注意。
所以对啊，呢时节呢，我哋呢树呢，高温的时节，我哋热到向前吼，也是要注意提防係安尼。過來我哋呢樹拿上去嘅時節，好對我哋呢樹棍送上去，樹棍標下來嘅時節，我哋呢運棍即順手標嚟轉，下再硬平樣樹下來。慢慢地兩個樹棍標上來，標上來我哋較輕頭，對我哋呢本能心方。對也只嘢時節，我哋兩紮樹先存出來，存出來過後呢，我哋呢樹唔係免得講，存出來我哋係更加樹一個向落樹枝向下擺，一個樹枝搖向起來，兩紮樹安尼送出去。送出去過後，我哋轉腰骨嚇，腰骨轉，記得咯，唔好對七條向轉，我哋腰骨標上來轉，標上來轉過我哋呢，疊佢到向前嚇，疊過後呢，我哋記得我哋要彎的時節，兩紮樹呢，一個拿前面，一個拿後邊，對下一句好呀，送出去。一個樹把種樹枝朝後邊，一個朝東方，兩紮樹送出去，送出去過後，我哋呢再向後邊疊個向前行，好，再高溫送出去嘅時節，我哋腰骨標上來，啊，送出去，更加呢我哋做個連續動作嘅時節，我哋記得咯，連續動作嘅時節，我哋對一隻伊轉行起來。那麼向前行，樹節標上啦，運棍節標上啦，你哋啲鏡頭行，下最硬樹，兩紮樹標上來，較鏡頭標喺度後邊，兩紮樹傳出去，一個樹枝搖當下嘅樹枝搖下邊，轉右邊。兩紮樹高彎，兩紮樹存長來，向後擺，兩紮樹再高彎存長出去，延伸標上來，吸氣，氣頭出來。更加創作做嘅多樣，鄉親記得冇？喺記得呢，聽到我哋好好來運動，我哋呢眼神同精神會更加好，天堂，下一次哪來了？